బండి మంచిగా దొరికింది. పురుగులు పట్టి చేస్తావురా నా కొడక, మంచి చేస్తా నా కొడక నువ్వు రే. దాటి నుంచి అసలు బ్రేకులు పట్టలేవు, స్టార్ట్ అవుతాయి. ఎవరో మెకానిక్ ఉన్నట్టుంది కదా. ఏ బాబు, ఏ బాబు, నువ్వు మెకానిక్ వా? అవును సార్. ఈ బండి బ్రేకులు పడతలేవు, స్టార్ట్ అవుతలేవు. అబ్బా మంచి పని దొరికిందబ్బా. సరే సార్, నేను చూస్తా. అన్ని కూర్చుని ఇక్కడ. సరే. దైవం పంపాడో నువ్వొచ్చిన వెలుగుల్లో మురిసాయి ముంగిళ్ళు. టాటా బాయ్ బాయ్. అరే అరే, అది తెలియకుండా ఇచ్చిండ్రా నీకు. రేయ్ సరే తరలే, ఎన్నెన్నో అనుకుంటాం.